중국의 역대급 한파가 찾아왔습니다. 기온이 급격하게 떨어지면서 중국은 역사상 가장 추운 겨울을 보내고 있는데요. 중국 중앙기상대에 따르면 중국 대부분 중동부 지역의 최저 기온은 평년 대비 약 5도 이상 떨어질 것으로 관측했습니다. 특히 규모 6.2의 강진이 발생한 간수성 지스산과 칭하이 민호 지역의 기온도 영하 10도 이하로 떨어질 것으로 예측돼 구조 작업에 어려움이 예상되는데요. 지속되는 한파에 대륙 내 최저기온이 역사상 최저점을 기록한 지역도 있는데요. 20일 산시 다퉁 지역의 최저기온은 영하 33.2도로 기상 관측 사상 최저 기록을 갈아치우기도 했습니다. 기상 전문가들은 향후 3일간 대부분의 지역에 강추위가 찾아올 것이라며 시민들에게 보온 조치를 철저히 하고 외부 활동을 자제할 것을 당부했습니다.